পয়সা এই কি? দিমা। বিড়ি দে, বিড়ি দে। হ্যাঁ? আগুন লাগা, বিড়ি ফুটকিত আগুন লাগা। আচ্ছা, ইটা কিতা কই? কানো গেল ইগু? কানো রে? ও কালু আন্টি। কানো রে? ও, আইছি, আইছি। ও। কানো থাকস, কানো থাকস? হায় রে, হায়। একটা কর। অন্য কামো আছলাম। গরুরে ঘাস দিছলাম। আচ্ছা, নি? ওই, ওই। তে তো ভালা কাম করছ। আইজ ইখান তুই তো কইলিস না নি? আমি আবার কইলিছি। ইয়া আল্লাহ রে, বুদ্ধি আছে, বুদ্ধি আছে, আয়, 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 বাচ্চা বুদ্ধি আছে। তুই এক কাম কর, দৌড়ি যা। তৈবুর গেছে বা। তারে কইস আইতো। তোর কাম আছে, যাইতে কেন, যা। আচ্ছা, আইবো, ঠিক আছে। যাও বাবা, আইবো, যাও, আইবো। যাও, হ্যাঁ, যাও। ওই, ইবা কানো যাস? দেখে আরতে পারছ না নি? ইবা কানো যাইতে? ইস, কিতা কামে বারইছলাম রে। ওই, ওই মনে অইছে, ও আইছে, আইছে। হেই, তোর চাচায় কইছইন, তুই বাজারো যাইতে, গিয়া, ও লই, বাগর, ও কুটুমাই আরে। ওই বাদে তুই লবণ, চিনি, আমুল, তেল, পিয়াজ, রসুন, মরিচ, ওগুলা বস্তু লইয়া আইতে যা। দূর ও, ই বিয়ান সব বালা কি এক সমস্যা পাইলো। আর বেশ, যা, যা, যা। বন্ধুরে তোর পিরিতে লাশ অইয়া ভাসিলাম নদীতে। আচ্ছা, কও চাইন বা। ইগুরে কুন বালা পাঠাইলাম, কুনু খবর নাই না, দুষ চাইল গিয়া। তারে কইছত নি? ও, কইছত এই নি? দিমা। বিড়ি দে, বিড়ি দে। হ্যাঁ? আগুন লাগা, বিড়ি ফুটকিত আগুন লাগা। আচ্ছা, ইটা কিতা কই গিয়ে? হেই, তোরে তো কইছিলাম গিয়া, জোরে কইতে আইবার লাগি। তৈবুর দে, যাইতো এখানো। অত মাতো দরকার নাই, কিগুর কানোর কিতা তৈবুর। বিড়ি দে ফালা, বিড়িত আগুন ধরাই। বুঝছি, কুনু ব্রেক ফেল অই গেছে। কুনু ধাক্কা উক্কা খাইছত নাকি? এই, এই। চাচা। কিতা মাতছ রে? কিতা কছ নি বিড়ির কথা আমারে? না, না, বিড়ি কইছি না, বিড়ি না, বিড়ি না। হ্যাঁ? তখন তৈবুর আনতে গিয়া কিতা বেড়া খাইলে গিয়া? না, আমি তো পাইছি না তারে। আমি বাদে গিয়া কুনবায় কিতা বেড়া খাইলিছিলাম, বাদে আবার ঘুরি আইছি। মারি লইছে রে, মারি লইছে। তো তুই না পাইছস নাই তারে? না, না। হ্যাঁ? সুজা, শুনাও বানু। সিধা যা। যে তোকে গেলে জলদি আইতো, মানুষ আইতে, আইতে, এখন যাইতাম। তুই যা। সিধা, সিধা, সিধা যা। যা। যাইয়ার, যাইয়ার, যাইয়ার। সিধা যাইয়ার নি? ও, সিধা যা, সিধা, সিধা যা, সিধা যা। সিধা যাইতাম না নি? সিধা যা, সিধা, রেসে যা, রেসে যা। যাস তো ভাই, খুনে ধাক্কা তুকানি খার। ইয়াল্লা, ইগুরে নি আর কানো বেড়া লাগাই দিলে, আল্লায় জানইন। ইগু আবো আয় না কিতা লাগি? ওই বেটা, আমাকে ফেদা উড়া, ফেদা উড়া কুনানোর। তোরে কোন সময় থাকি চাচা তুকাই যা, তুই কানো গেছলে? তুই বেটা আমারে আগে কইলে খরচাখানা দিতাম, অত খরচাখানাত গেছলাম। হেই, তোরে আমি কোন সময় খরচার কথা কইছি? বেটা, তুই কইলে আমারে। ও বুঝিস বা মাত বা, ও উবা সুবা বে না দিছা, বুঝছত নি রে ভাই? আমি বেমানি মাত বালা ভাই না, বুঝছত নি? আমি তোরে কিওর কইছি খরচা আনতে? বেমানি। আমার খরচা তো আনাইয়া। যা, দৌড়ে যা, বাড়ি যা। গা কাটা গুলানোর। আমারে স্যার বিপদি বানাইতে এখন। ফেদা উড়া, ফেদা উড়া গুলানোর। দম লাগ আমি আইরাম। কানো গেল? আইতে আল্লাহ জানইন। পাইছত নি তারে? ও সিধা গেছলাম আর সিধাউ আইছি, ও পাইছি, ওই দেখো। তোরে বিয়ানে কুন বালা গেছলে বারো ইয়ার, ও এখন আরে। আইতা কিতা? হেনু কইলো, তুমি কইয়া দিছো, খরচা না দিতাম, তো খরচ লইয়া আইলাম। কিতা রে? না, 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 চাচা, আমি কইছি না রে বা, আমি কইছি না। ওইটা কিতা কথা? খালি তো বালা স্যান্ডেল লইয়া দিলাম। ও চাচা, আমি তো কালি বুঝছো নি, ও মনে মাঝে গেছলাম মসজিদো, বুঝছো নি? আর কিগে বারিন্দা থাকি মনে হয় জুতা তুতা চুরি করিলিছে। ও বাদে আমি আমার এখান পাইছি, আর কিগুরে এখান লইলিছে। ভালা অইছে, ওখানে লাস্টিং করবো ভালা। মারি লইছে রে, মারি লইছে। তুমি করো যা, করো যা, তোরা দেখো, তুই যাস না নি এগুলো। দেখ, দেখ, খালি বুঝ যাই, যাস না, তুই দেখো কথা বলে খরচ লইয়া রে গিয়া। হে, তা থাকতে হবে, যা। ওই দেখো, কিলা স্যার, আমরা নেবো, যে বেগড়া মুখ বানিয়ে স্যার। এ, খসাইন বা, হ্যাঁ? কোন বিপদে বালাইছে, মসজিদো কিগুলো জুতা লইয়া আইছে, মানুষ তো গালি আনি দিবা খসাইন, হ্যাঁ? আমি তো জানা মসজিদ, হ্যাঁ? শেষ, ও শেষ যাবা। তো কি মারবা তো মানছে ভাইলে, জুতা চুর কইয়া, বেটি, বেটি, বা। এ, ঘরো যা, ঘরো যা, বাবা রে। না, আর কুনু কিতা কাম আছে না নি তোমার? কইলে বাদে আমি হুতিয়া ঘুমাইতে অইবো, বিশ্রাম করমু। হ্যাঁ? এ, হুন। এখান কাম কর, ধাক্কা ধুক্কা খাইস না। না, না, খাইতাম যাইবে তো? অয়। আমরা জাঙ্গি যে, ওই বিয়ারা বেরোয় করে নি মাঝে মাঝে। তারে গিয়া কইস, চাচা জলে কইছেন, একবার যাইতে আপনে। কিতা লগে? সমস্যা নি। ওগুর বিয়া এখান লাগাইতাম। ও বিয়া ইতাই নি? ওই, ওই। ওই, ওই, ওগুর। ওই, ওই, ওই। বিয়া অইলে খাইবে, বালা খাইবে। ওই, ওই, বালা খাইমু, বালা খাইমু, নেন। যাইস, দুই চান্স খাইস না রে বা। সিধা যাইতাম না নি? ওই, ওই, যা। কুত, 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 কুত। পড়বে, পড়বে, ইলা না, দুষ খাইলিবো, আস্তে যা। আচ্ছা, আচ্ছা। এ, এ। যা, যা, তো বরং খাম, হলো বিয়া খান খাম। সুসার মতো করইন না। আর ফুয়াই করে বিয়া খান না দিলে এখন বাড়ি ঘর, বাড়ি চলেন না। আসলে মায়া করিয়া বেশি আমি সাঙ্গ তুলি লইছি। দেখো, মসজিদো গিয়া কেউ আইছে আর কি ওর জুতা দোকান, দুই লোকের দোকান, মাঝে কত গাইল দিবা না, কসাই, না দিবার কাম। আরে! কুনু সুরত গিয়া জাঙ্গিরও দালখান লাগি। এখন যদি কুনু দুষ খাইলে তো শেষ। আমার তো বেড়া লাগি দিব। খানো পাইতাম দেখে জাঙ্গির দি। ও, ও পাইছি জাঙ্গির দি। কিতা রে বইবা, পাগল লাখান ছুটিছো, খানো যাইতা? ওই, এরে, ও চাচায় কইছইন না নি, তুমিও কথা যাইতা, তাইন বিয়া করতা, কইছইন তুমি যাওয়া লাগবো। ও তার লাগি আমি তুমার তুকানিত আইছি। ধুর বেটা, ইতা কিতা মাতস? চাচা বুড়া বয়সো বিয়া করতা নি? তাইন কি আমলি মানুষ, নমাজি মানুষ, তানর বেটি তো আছে, তাইন আবার কিওর বিয়া করতা রে? ওরে বা, তুই যাওয়া লাগবো রে বা ভাই, বুঝছত নি, আমার লগে যাওয়া লাগবো, আও রে বা ভাই, আও। হর, হর, এখন আমার ইতা কাম নাই। আরে বাবা, এর টেমা গরমে কইছে, টেমা গরমে, ওই টেমা গরমে, টেমা গরমে। হাছাও নি? ওই, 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 ওই। তুমি আও, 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 আও। না গেলে অইতো নায় নি? বেটায় বিয়া করতো রে বা, এগু কইনা তুকাই দিবা। আও রে বা, তুমি রাইবার বুঝি। বেটা কয় কি? টেমা গরম, টেমা গরম, টেমা গরম। ওই, আও, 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 আও। সব অনো নামাও, আস্তে নামাও। আচ্ছা, হ্যাঁ? আচ্ছা, আচ্ছা। হেরানি না, বুঝছো নি? আস্তে, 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 আস্তে নামাও। আস্তে নামাই তো। ও সাইড লাগাই তো। আমি আই গেলা নি? ও, আই তো, ও, ও, সাইডে রাখি দেই। ও, রাখি দাও। ও বেটা, কিতা করস? এখান এখান করি ইট পড়ে নি? না, না, সুন্দর করি লামা। সুন্দর করি লামাইয়া রাখতাম। বক্কা বেটা পয়সা নিতে। কর সুন্দর করি কাম, জলদি কর। রাখি দাদা, রাখি, আস্তে আস্তে রাখি। চাচা রে বা, কত মায়া করইন, কত সুন্দর করি কইলা, আমার অনো ইট খান সাইজ করিয়া রাখতাম সুন্দর করি, আর তান ফুয়া ইয়া কিলা বেমুরত লাখান মাতে, আমরা গরিব মানুষ করি, ইতা ওলা ব্যবহার কররা। চাচায় কত মায়া করইন, আর তান ফুয়ায় মাতিরটা কিলা, আমরা গরিব মানুষ করি, আর করি আর করবায় কিতা, আল্লায় আমরারে গরিব বানাইলিছইন, আর কাম তো করতেউ লাগবো। আও, আও বন্ধু, আও। ও আইছি, ও আইছি। আও। এ রে বা, লাইলা দাও তে। আও রে বা, আও। ও টেমা, ও টেমা, ও টেমা গরম। ওই, সালাম আলাইকুম। ও টেমা, ও লই আইছি, ও যা, ও আইছে। কিতা মাতছ, ওই, তোর হুশ ঠিক আছে নি? ওই, ওই, ঠিক আছে, ঠিক আছে, ও আনছি। ও কিতা মাততে মাতো, আমি দের গিয়া, আমি মসজিদো যাইতাম, তুরা কাম আছে আমার। এই, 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 হুন যা, হুন যা। না, আমি এখন হুনতে পারতাম না। হুন যা, মসজিদো কিতা কাম? আচ্ছা, বা হুনুন, ইগে গিয়া কইলো আপনার লগে, মানে ওই, আমি তো পাঠাইছিলাম তোর এক কাম। আও, অনো বই, মাতিম বই, আও। আও, বও। আপনে বুঝলাম না, ইতা কিতা লাগাইলা? বুড়া বয়সো এখন বিয়া করাত লাগি গেলা। কে কইছে রে? ও তো তুমার ও খালু আন্টি। কিতা কইছে? কইছে গিয়া আপনে বুলে বিয়া করতা। মারিলাইছে কি? ইগে তো ধাক্কা খাইছিল নি? ধাক্কা এগু খাইছে। ও তো, ইগে ধাক্কা খাইলে আগতে হলিলে। আমি বিয়া করতাম নায়। আমার হুয়োগুরে বিয়া খান দিতাম। ওহো। আমার ঘরো তো দান দে তো চাচি, আমার শরীর নরম অই গেছে। এবং বউগু দরকার। তে তোরে কওয়ার উদ্দেশ্য অইলো গিয়া, তুই তো বাইরে চলস। আমার তো সম্পর্ক আছে। কিন্তু খাস করে করতে হয়নি। বা তুমার লাগি বড় মানুষ আসুন আছে। জি অয়। তে বালা, আমল আসলে ফুরি দেখতে চাই। আচ্ছা, ঠিক আছে, চাচা, আমি দেখমু চাইয়া। আর কইনা এগু আছে আমার সম্পর্কিত মানুষ আরি। আচ্ছা। ও বেটার লগে তুরা মাতিয়া দেখমু, যদি অয়, তে আপনারে আমি খবর জানাইমু। অইবো। কিন্তু আমার হুড়িগু তো ভালা অইতো। ও যে মজা সহ সম্পত্তি যেটা, আমার তো খুয়ার নাই। মনে করো, লোভ থাকতো না। বুঝছি, বুঝছি, ভালা আপনার মাত বুঝছি আমি। মানে কইনাটা ভালা অইতো, আমল খাসলত ভালা থাকতো। অয়, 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 অয়। ঠিক আছে, ঠিক আছে, ও যার কথা কইছি। এবারে মানে ফুড়ি খুব ভালা ফুড়ি। আচ্ছা, আর গুসা করি নাই গিয়া, কিছু আউরি মাতে। ও গেছে খানো মসজিদো, কিতা করে আল্লায় জানইন। ঠিক আছে, তে এখন আমি যাই গিয়া, আমার তুরা টাইম শর্ট আছে। চাও খাই যাও না। জি না, এখন আর চাও খাইতাম না। বুঝছো নি? ও টেমা, ও টেমা, ওই দেখ, লইয়া আইছি, সব লইয়া আইছি। আচ্ছা, তো আপনে যেখান কইলা মাথা দুষ, ইগুর আচ্ছা তো মাথা দুষ। কিতা কিতা রে? মানুষ আছে জোহরর নামাজো। আর তুমি লইয়া জুতা ছাড়া লইয়া দিতা করলে কি? আমার জুতা নিয়া কুনু বেটার জান বাঁচতো নায়। আমার জুতা নিছইন কেনে? নয়া জুতা জুড়ে। ও সাব, আমার জুতা খালি ও এখান পিন্দি আর দেন, আর এখান আরেক। এখন তো সারা লইয়া আইছি, এখন তো পিন্দিমু কয়দিন। চাচা, ইগু মনো কয় পাগল, বালা ডাক্তার দেখাও। ওইগু যেন তার জুতা এখান মসজিদো গিয়া বদলিছিল। আর দেখো, জোহরর নামাজে সারা জুতা লইয়া আইছে। হ্যাঁ, এখন কিতা করা যায়? ইগে তলায় দুষ খাইছিল নাকি বাতিজা? জি অয়, জি অয়। ও, ও, তুমি মুই বললেছি। ওই। চাচা নি? কিতা করা, আছো নি? ইটা কি? ইটা তো আমার নায়, আমার নায়। ইটা কান থাকি আইলো? কইতে পারতাম না রে ভাই, ইটা কান থাকি আইছে। ইটা মনে হয় ও বেটার। ও বেটা, ও বেটা। তোরে দিলাম জাঙ্গিতে গিয়া কইতে। অয়, অয়। আইতো। তুমি গিয়া ওরে আমি বিয়া করতাম। না, না, আমি কইছি না। হ্যাঁ? আমি কইছি না। ওরে বা কইছে। না, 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 না। তার হুশ লিখেছিল। না, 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 না। এখন ওই জুতাই নাই? ইখান আমার না, ইখান আমার না, ইখান বেটা, মনে কয়। না রে বা, আমি অত জুড়া দি কিতা করতাম? চাচা, হ্যাঁ। ই কামলা এগুদি, তুমি কিজানি বাড়ি চালারায় কিলা? মাতিস না রে, বাবা, এগুরে মায়া করি আমি এতলাই, বুঝছত নি? গতিকে তো আনি আমি আর এগুরে কাটাইতাম পারি না, বুঝছত নি? এক কাম কর, ও জুতা মারি মসজিদে যা। ওই জায়গা তুই যা, দৌড় দে, দৌড়। দৌড়। দেখ রে বাবা, একটা পাগল, চাইস, তুই ধাক্কা টুকা খাইস না, ধাক্কা খাইস না। না, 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 এই আমি মসজিদ থাকি আনছি না তো। ধাক্কা খাইস না। ও হুনো, আমি যে কিতা করতাম। ওখানটা দিয়াও, বাতু দাদা, ওরে বা, এরে, ওখানটা দিয়াও। সিধা যাইস, সিধা যাইস। না, আমার নাই তোর বাসা, আমি কারে নিয়া দিমু। মসজিদ যাই, যাও, যাও, যাও। এরে, ধাক্কা খাইস না, সিধা যাইও, সিধা যাইও। আচ্ছা, ঠিক আছে, আমি যাইগি রে বা, আমার টাইম শর্ট। গুসা করি না রে ভাই। জি না, জি না, জি না, গুসা করার কথা না, বুঝছি, কিছু কেরেক। এরে, তুমি আবার দেখো, আমার ফোন করিও, হ্যাঁ? হ্যাঁ, ফোন পাইবে। আমি যাই একবার, বুঝছো নি? জি, আচ্ছা, অইবো। হ্যাঁ, হ্যাঁ। সমস্যা, সমস্যার মাঝে পড়ছি। হ্যাঁ? কোনো রকম যাক রে বা খালি। বাবা। হ্যাঁ? কিতা কামলা রাখছো? ইতা ঠিক মতো কাম করইন না। পয়সা নেই না, ঠিক মতো কাম করইন না। কামলা রাখছো, তার কারণে কিছু খেয়াল রাখিও। এরে, ইতা গরিব মানুষ। হে গরিব থাকায় তুমার কামো আইছে। এই নই থাকতো, আমার লাখান পয়সা করি থাকতো, হে কুনু আর কামো আইল না। গতিকে কামলাইন্তরে মায়া করি রাখতায়, বুঝছো নি? হে কাম করবো, তারা মায়ার ডাক দি কাম করাইতায়। তার উপরে জুলুম করতায় না, বুঝছো নি? তার উপরে অন্যায় কুনু অত্যাচার করতায় না। হে কামলা, হে গরিব, গরিব থাকার কারণে তুমার বাড়িত কামো আইল না অনে। যেতা অউক, হে কামলা মানুষ, কাম করতো, পয়সা নিতো যখন, কাম করতো সুন্দর করি, ঠিক মতো কাম করে না। আর হিগু মসজিদর মানষে নালিশ করতরা আমারে, মসজিদো গেছলো, জুতা লই আইছে, আমারে নালিশ দিতরা মসজিদর মানষে। মানষে কইছইন, যেলা অউক তুমি যাইতায়, গিয়া অখান সমাধান করো, আর নাইলে এগুরে একলা পাইয়া মাইরধর করবা। গেছে লইয়া। গেছে ঠিক আছে, আর কুনবা ধাক্কা খাইয়া আর কুন বেড়া লাগাইবো। যাও অখান গিয়া সমাধান করো গি যাও। যা, আমি যাই, যা, ঘরো যা। একটা বিপদো পড়ছি রে বা, এগুরে খাটানিও যায় না। আর মায়া করি সওয়ালগু, সওয়ালগু বালা আছে কিন্তু। তে তুমি কও, আমি যাই আর। দেখ রে, এখন কাম বাড়া এখন। তুমার বাড়িত যাইতাম আছলো। আসসালামু আলাইকুম, বালা আছো? ও, বালা আছি। মোটামুটি চলের তো বিজনেস বালা? চলের মোটামুটি, কাজ কারবার যেতা আছে। তুমার লগে একটা মাতে আইছলাম আর কি। বাড়ি বেড়াইতায় গি? জি না, বাড়ি বেড়াইতাম না, অনো বইয়া মাতিলাই। কিতা অইছে? পাইলিছি, বালা অইছে। আচ্ছা। মাত অইলো গিয়া, আপনার ফুড়ি এগু আছে তো? জি অয়। উপযুক্ত। জি অয়। মানে আমিও থুড়া খবর পাইছি, মানে আপনার দামান তুকাইতরা। জি। তে আমার অলা আর ই সম্পর্কর মানুষ একজন আছইন, খুব বালা। মানে দেশ দামান, দামান্দর বাপ, আমল খাসলতি, মানে পাঁচ ওয়াক্ত নমাজ পড়ইন। মানুষও বালা, টেকা পয়সা সব পাকিরে ঠিক আছে, বুঝছো নি? এর বাদে দামান্দ অইলো গিয়া মানে অউ এক ফুয়া আর বেটার, আর কুনু ফুয়াইনু নাই। ঠিক আছে, মানুষ যদি বালা অয়, তে আমি তো দিতাম তো। জি। যদি আমার লাগি বয় যদি গুণ, তে তো দিলাইমু। অলা জাগা যদি অইয়া থাকে বালা। ইটা জাগার চিন্তা করবা না আপনার, সব পাকিরে বালা। বংশ সব পাকিরে বালা। বংশ তো কিছু দেখা লাগবো, ইখান বন্ধু হিসাবে তুমার লাগি মাতিয়ার আর কি। জি। তো দেখা লাগবো, দেখিয়া তার বাদে জিও করবা আর কি। আমি তো দেখছি না, আপনে কইতরা, আপনার উপরে বিশ্বাস করিয়া। মানে আপনে বুঝবাইতরা ই বাজু, মনো করো, না তো আমি তো আর কইতাম পারি না কুন জাগাত। বেশ দূরই নায়, বাড়িগ্রাম। বাড়িগ্রাম নি? জি অয়। আচ্ছা, বাড়িগ্রাম অয় যদি তো বালা। আচ্ছা, আর কি, আপনে মাতউক্কা আর কি, মাতিয়া দেখউক্কা আর কি, যদি ন অয় তে একবার দেখলাম। ঠিক আছে, আমিও দামান্দর বাপর লগে মাতিলাই। জি। মাতিয়া একদিন মানে লইয়া আইমু আপনার বাড়িত। কিতা বুঝইন, অইবো না নি? আচ্ছা, অইবো, তিয়ার অইলো গুরু। ঠিক আছে, এখন আমি যাইতাম আরেক বার। আচ্ছা। আর আপনে যাউক্কা বাড়িত। আচ্ছা। আমি আপনার চলের তো কার কাছে? জি, জি, চলের। আচ্ছা, দোয়া করবা। আচ্ছা, তে আই, আমি অন্ত দামান্দর বাপরে লইয়া আইমু। কিতা বেটা, কাম করতে নি? ওই, ই তোরা তো ই জুতা উতাই থাকি। ইতা কান থাকি আনলে? জুতা লইতায় নি, জুতা লইতায় নি, জুতা, জুতা। ইতা কার জুতা বেটারা বেশি লইতে? হত বেটা, জুতা বেচতাম, লইতে নি জুতা? না, না, না। 100 টেকা জুতা। এ আল্লাহ, সারা মসজিদ তুকাইয়া আছে। মসজিদ মাসজিদ তো কুনু বায় নাই। আর মানষে বাসাইতে মানুষ আর জুতা লইয়া আইছে, কও চাইন। ওবা যাইছেন দেখে যে, এখন ভাইনি গিয়া গেল, মসজিদ, ধাক্কা খাইলিছে মনে হয়। লাগে নি জুতা, বর্মার জুতা, বর্মার জুতা, খাদিমর জুতা, লাগে নি ফ্লাইটর জুতা, 20 টেকা, একখান পিস 20 টেকা, এক পিস 20 টেকা, একখান নিলে 5 বছর যাইবো। জুতা, জুতা, লাগে নি জুতা, গাঁওর মানুষ, লাগে নি জুতা। ওই বাসাইতে। এই টেমা, টেমা, ইবায় তুই কান্দি দিতে পারিস। কিতা মাতস? বুড়া বেটা, বুড়া বেটা, খালি রাস্তা দি খালি বাপ, আমি তা কস না নি? ওই, তুই জুতা আনলাম, মসজিদ। হেই! জাগা পাইছি নি? চাচা নি? সালাম আলাইকুম। তুই নু, তুই নে তে মসজিদো। মাঝে মসজিদো বাসাই দিয়া। তুই গাঁও বেড়া খালি শুনি 8 টাকা জুতা, জুতা কইয়া বাসিতে কইয়া। এটা তো কি লইতো? কি লইতো এটা? হ্যাঁ? এটা আমার না, আমার না। হ্যাঁ? আমার না। তোরা তো কইলাম ধাক্কা তুকা খাইতে না, সিধা খাইতে। তুই কি করে ধাক্কা খাইছিস গিয়া? না, না, আমি ধাক্কা খাইছি না, ধাক্কা খাইছি না রে। হ্যাঁ? তুই তো খালি নকল জুতা বেচিতে। এটা আমার না রে দাদা। তোরা যে কইছি জুতা কিনে নিয়ে মসজিদো দিতে। আমি খালি আমার না রে, আমার না। হ্যাঁ? আমার না জুতা। একটা সমস্যার মাঝে আছি রে বা, তো মসজিদো গিয়া আর মা জুতা লিয়ে আইছে। ও যা, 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 যা। যা, যা। হেই, টেমা, বিড়ি দে। বিড়ি দে, একটা বিড়ি দে, বিড়ি দে। ও বুঝছি। ও আস্তে আস্তে দম ল। আট, আট। আয়, আমার লগে আয়। কিন্তু ধাক্কা, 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 সিধা, সিধা, সিধা। না, চাচা, ধাক্কা খাইতাম না। সিধা। লাগিস না, লাগিস না, লাগিস না, লাগিস না। ওখানে উঠি না। ওই ভাই, ওই ভাই, ওই ভাই, ওই ভাই, ওই ভাই, ওই ভাই। ও তৈমুর, তৈমুর রে, ও আছে। কিতা অইছে? ধর, অনো মসজিদো দিয়া গি যা। ইখান লইয়া নু হে গেল। গেছে তো বুঝছি, গিয়া ফটো কি খানো ধাক্কা খাই দিছে। খাইয়া লাগিছে গাঁত বেচাত গিয়া, গিয়া ভাই কালি গাঁত জুতা বেচিত কর। ধর, অনো দিয়া গি যা। যা। আরে দে, দে, যা, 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 তুই যা, যা, দিয়া গি যা। আয়, ঘরো আয়, ঘরো আয়, ঘরো আয়, ঘরো আয়। আর তুই আইস না, গিয়া ধাক্কা খাই দিবি। লাইন তো ফাঁকিরে করিলছি, বেটারে গিয়া বাড়িত পাইয়ার না। ঠিক আছে, আজকে আইছি ব্যাপার। ও তো দেখে চাচা মনো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি বাবা? ভালা আছইন নি? আচ্ছা। কিতা লাইন অইছে নি? জি, জি। বও, না, বও, বও। এখন আমি তো মানে কইনার বাপর লগে মাতিলিছি। আচ্ছা, আচ্ছা। সব ফাঁকিরে মানে লাইন অই গেছে, এখন আপনে আর যাইতা। না, মাত হুনো। আমি যাইমু। আমার এখানো গিয়ালে আনি, এই যে আমার আছে বা আমি কিছু সবল মানুষ, ইতা পরিচয় দিও না। বুঝছো নি কথা? তুমি আমার লগে থাকিও, আমি কিছু টেস্ট করিলাই। একটা ফুড়ি আনতে সময়, একটা ফুয়া বিয়া দিতে সময় কিছু একটা টেস্ট করা লাগে। বুঝছো নি কথা? জি, ইখান ঠিক আছে। আর আমার বিয়াই ভবিষ্যতে কিলা অইবা, বা কিলা মানুষ কিলা, ইতা বুঝতাম আমি। জি, জি। বা যদি ও বাপরে পরীক্ষা করি যদি বুঝবায় বাপ ঠিক আছে, পরীক্ষাত পাস, নিশ্চয় তান ফুড়িও পাস অইবো, বুঝছো নি কথা? ঠিক আছে। তার মধ্যে একটা সিস্টেম করি, তুমি খালি আমার লগে থাকিও, মাতি না কিচ্ছু, হ্যাঁ? ঠিক আছে, কথা আছে না নি, মা বাপ যার বালা, তার সন্তানও বালা। চাচা, ইনো মাল সামান সবতা পাইবা। আসলে মানুষ না নি, খুব বালা মানুষ, ইতা টেকা পয়সার কুনু অভাব নাই। আমার লগর মানুষ তো, আমার বন্ধু মানুষ। আচ্ছা, আচ্ছা। ইতার লগে আমি আপনে করে দি যাইতা পারতা না, মানে তারা দিয়া দিবা অলরেডি সবতা। বুঝ পাইছি রে বা, মানুষ বালা বুঝতায় কিতা, তারা যদি ব্যবহার করে না, বুঝবায় নি? আর মাল সামান কিতা করতাম রে বাবা, যেগু ফুড়ি আনমু, ওগু যদি বালা অয়, তা মাল সামান কুনু দরকার নাই আমার, আমার কিতা আল্লায় কম দিছে নি? না, জি, হ্যাঁ? ঠিক আছে, আপনার গতিকে তো আমি ঘর থাকি আই, বও, হ্যাঁ? জি, আচ্ছা। আয় বেটা, বাচ্চু যা। আয়। চাচা, ই কি ড্রেস লাগাইলায়? কি? পাঞ্জাবি উঞ্জাবি লাগাইতায়। তুই না আয়, ওগুলো পরীক্ষা। অনো যদি মোর বিয়াই পরীক্ষা পাস করিলায়, তখন আমার তার ফুড়িও খাইবো, আর তার লগে আমার কুটুম লইবো। চল আমার লগে আয়। চাচা, তুমি তো এমতে মাথা গরম আর টেমা গরম নাই, তোমার আমার লগে মাথাত বুদ্ধি আছে। মাতিস না, আয়। ওই, খাই যা, মারু, মারু, বুঝলে তো, তোমার করিস না। চাচা, হ্যাঁ। ই আড়ুয়া এগুরে কিতার লগে রাখো? এগুরে বেতনও দেরা, বেকার দেরা, এগু কুনু কাম জানে না। এগুরে আমি হুরু বাতে বাড়িত আইছি, এগু কেউ নাই। আর আমি মনে করো আমার ফুয়ার লাগান পালি। এর লাগি যে আঙ্গাজ করি দেই এগুরে, বুঝছো? বুঝছি। আয়, আয়, আয়। তুই কিছু মাতিস না। না, না, আমি কিছু মাততাম না। গাড়ি না যদি আইতো, বুঝছো নি? ইবা গাড়ি আইতো রে বা, রাস্তা খারাপ, পথ ও বনি দিব। বন্ধ না নি? ওই, ওই। না, তুই হাঁটু লড়ি যা, মাতিস না। আর কুফি তুলা না, ও বাড়ির ধারো আইয়া আছি। আমি অত হাঁটু লড়ি আটিস না। আইজ আটো, ফুয়া বিয়াত যায়। বাড়ি কুনখান? বাড়িও তো ওখান। ও, ও। ওখান বাড়ি না নি? ও, ওখান বাড়ি। দেখরা নি, বাড়ি ঘর খুব সুন্দর। ও, আক্তার ভাই সাহেব। ও, বন্ধু। বাড়িত আছো নি? আও। কিতা কথা? জি, বালা। আপনে? জি, বালা আছি। ওই ইয়ার, ই বেটা কারে আনছো? কামলা মানুষ তো আমার আর লাগে না। ই কামর লাগি আনছো নি? আচ্ছা রে, ইতা মাত বাদ দেও, পয়লা বও। আচ্ছা, বইবা, তে কামলা মানুষ এনে কানো তুইতা, অনো বও, অনো বারো আপনে চেয়ার দুখান আনউক্কা, চেয়ার দুখান আনউক্কা। আচ্ছা, চেয়ার আনি, আনি। বও, বও। বও, বও। এই, উঠো, উঠো। হ্যাঁ? ই কামলা মানুষ অইবো, এনে বউক্কা, বউক্কা, তাইন বউক্কা। না, না, এই কাম। বইতে দেও তানরে। হ্যাঁ? শুনবো, শুনবো, শুনবো। এই বইটা কি রে? কামর লাগি আনছো, কামর কাম নাই আমার ইনো। এন কামলা মানুষ না। তে? এইন আপনার নয়া বিয়াই অইতা। দত বেটা, ওটা বকরিও লাগি বিয়াত লাইতাম, আমার কিতা করবো বাপ? আমার কিতা ফুড়ি আপনে মাত বুঝরা না তো। কত বালা বালা বড় বড় জুয়া জাগাত তাইয়ে পড়ি রইছে। ও বেটা লাগি দিলাইতাম নি। তুই বেটা লম্বা লম্বা গফ দিলে। ও তা নি তোর গফ, ফকির বেটা এগুলা গিয়া। যাও, যাও, ওগুলো নিয়ে যাও। আপনে আমার মাতটা থুড়া বুঝইন না। বুঝইন না আপনে মাতটা, আমার বুঝরা না তো। হ্যাঁ। কিতা কইতে রে কো? আমার মাত হুনো। এন যেলা দেখরায়, ইলা নায়। তানর বাড়ি কামলাইন 10-15 গিয়ে এমতে খাইতরা আনা কামে। এন বউত মানে ইতা উপর লেভেলর মানুষ, গাঁওর মাঝে তাইন অইলা ধনী মানুষ। হাছাও করইন? আমি মিছা মাতমু নি, জাহাঙ্গীরে কুনু মিছা মাত মাতে না। বেটারে তো দেখতে দেখা যার ফকির। বাবা জাহাঙ্গীর। জি। ও বেটা আমার বিয়াই অইতা আছে নি? জি। আচ্ছা, কইলা আপনে বউক্কা। আমি বুঝছি না, বউক্কা, বউক্কা, জি না, জি না, মাতিস না, তুই বও, তুই বও। ও বেটারে লাগি মাতিস না। জি। আল্লায় বাঁচাইছে। ও তো কইছিলাম, জি। পরীক্ষাটা করি। ওটা পরীক্ষা করলাম। যদি এর লাগি আমি কুটুমালা করি দিতাম, এই যে বিয়াই বানাই দিতাম। এনর মাঝে কতখান অহংকার বুঝাইছো নি? তান কিছু ধন সম্পদ আছে। হুনো, আপনারা বিয়াই অইছইন না। এই যে তোমার বাড়ির বিল্ডিং, ফাঁকার বিল্ডিং দেখাইতরা, ইলা কয়েকটা বিল্ডিং আমার আছে। বুঝছইন নি? আমি যদি চাই, ডেইলি আটটা 10টা পোশাক বদলাইতাম পারমু, দামি দামি। কিন্তু আমি বদলাই না। মানুষর অহংকার জিনিসটা খুব বাদ। আর মানুষরে পোশাক দেখিয়া মানুষ চিনিও না, মানুষর আসলিয়ত জানিও, মানুষর গুড়ি জানিও। আমারে তো হে কইছে, আমি কইলাম, যত হোক আমার ফুয়াগু বিয়া দিতাম, ফুড়ি আনতাম। একটা আমি পরীক্ষা করলে জাহাঙ্গীররে কইছি, ও পরীক্ষা করছিলাম, বেয়াই, তুমি পরীক্ষা ফেল অই গেছো। বেয়াই বাবা কইছে না, বেয়াই কই দিছি, পরীক্ষা ফেল অই গেছো। কিতা জানো নি, তোমার ফুড়ি তোমার ঘরো নিতাম, তোমার ফুড়ি তোমার থেকে বেশি অহংকার থাকলো নে। আমি ই বেশে কিতা জানো নি, আমার এক ফুয়া। আজ যদি তোমারে টেস্ট করতাম না, তাই মরি গেছিলাম। তোমার ফুড়ি আমার ঘরো নিলাম, পুরা পরিবার ধ্বংস করি দিল নে, আমার ফুয়া ধ্বংস করি দিল নে, আমার সয় সম্পদ সব ধ্বংস করি দিল নে। যে ফুড়ির বাবা অহংকারী, নিশ্চয়ই ফুড়ি অহংকারী থাকবো, বুঝছো নি? গতিকে আমি টেস্ট করাত আইছি, আপনে খারাপ পাইবা না। আমার ফুয়ার লাগি আপনার ফুড়ি আমি নিয়ার না, বুঝছইন নি? আর আপনে মানুষরে আইজ এখান মনো রাখিও, মানুষরে মানুষর লেবাসো মানুষরে ওজন করিও না, বুঝছো নি? মানুষর এই যেন যে কাপড় বা মানুষর যে লেবাস, এর ভিতরেও মানুষর অন্য মানসিকতা থাকতে পারে, বুঝছো নি? বহুত বালা কাপড় লাগাইয়া দেখবা আটিবো, কিন্তু তার ভিতরে থাকবো অহংকার, খারাপি, বাদ মানুষ, ও হেটাও বাদ মানুষ। আর খুব ফারা কাপড় লাগাইয়া মানুষ আটবো, হে বহুত বালা মানুষ, বুঝছো নি? তে বুঝা গেছে জাহাঙ্গীর? না। তান ফুড়ি আমি আর নিয়ার না ফুয়ার লাগি। জি না। জি না। জি না। জি না। আর এখন জি না। বাদ দেউক্কা, এখান তো আমি বুঝ পাইছি না, আমি জি না, জি না, বুঝছি না। আপনে, ঠিক আছে, ঠিক আছে। আপনে না, না, না। আই জাহাঙ্গীর, আমি যাই। আচ্ছা, তুমি যাও, আমি আইয়ার। আচ্ছা, তুমি রে বা মানুষ চিন পাইলে না। বেটায় মাসো কত মিসকিন, কত মিসকিনরে খাওয়ায়, গরিব অসহায় মানুষ, কত মানুষরে বেটায় খাওয়ায়। তুমি মানুষ চিন পাইলে ওখান তো আমার আগে কইতে আসলো, তো আমার আগে কিচ্ছু কইছো না ইলা। বন্ধু, তুমি আমারে মাততেও দিলে না। তুমি আমার খাস বন্ধু ছিলায়, ওটার লগে আমি বালা পরিবার এখান চাইছিলাম। তোমারে মানে ফুড়িটা সুখে খাইলেও নে। ইস, ইস, তুমি কিতা করছো? তুমি মানে ধ্বংস করিলছো। আর ই পরিবার ইলা আর জীবনে পাইতায় না তুমি। ইখান যদি আমার আগে কইতে, ইলা জাগা যদি, তে ওখান আমি তো বুঝ পাইলাম না, আমি তো না বুঝিয়া ইখান করছি না নি। তে এখন তুই যে কোনো মুহূর্তে ওখান মাত, মাতিয়া লাইন কর। ই বেটার লগে আমি জানি না তো রে বা। ই বেটার লগে আর ইলা বালা জাগা আর পাইতাম না। ইলা সরল সুজা মানুষ, ইলা আর পাইতা না। হ্যাঁ? বেটায় যেখান বুঝে কত সম্পদর পারা, তুই তুলা মাত, মাতিয়া জিও কর। ইতা আর কাম অইতো না, আমি ইতা মাতো নাই, আমি যাই আর কি বন্ধু। ওই, না। কিচ্ছু না নি, তোরে দিয়া অইলে মানুষ এগু লাগাইয়া অইলে এখন লাইন কর। না, না, ই লাইন আর আমি কথা না। তুমি রে বা বন্ধু বুঝছো না। হায় রে, হায় রে, হায় রে, হায় রে, হায় রে, হায় রে। হ্যাঁ, আমার বন্ধু যদি আগে যদি আমারে কইতো, তে তো আমি জিও করলাম না, আর ইখান আমি জানি না। আমার মাঝে তো বেতলা একটা অহংকারী। তা মানুষর তো আজকাল কাপড় দিয়া মানুষ না, মানুষর ভিতর অন্তর দিয়া তো মানুষ না। তো অন্তর যদি বালা থাকে না, আর যদি অহংকারী থাকে, তে তো আর কিচ্ছু দুনিয়াত নাই। আমি আইজ বুঝ পাইলাম যে কি পোশাক লাগাইয়া আইছে, কত সম্পদআলা মানুষ। ধ্যাৎ, আইজ নিজর উপরে ঘিন আই গেছে। আর কোনোদিন কোনো মানুষরে অবহেলা করতাম না। ধ্যাৎ, আইজ বহুত বড় এক ক্ষতি করছি। ও চাচা, ও চাচা, উবা রে বা, উবা। হায় রে বেটা, কিতা কইলে, কিতা আমারে মাফ করি দেও রে বা, আমি জানি না মানুষটা ইলা। আমি 12 বছর চলছি ইগুর লগে ভাই, আমি মানুষ চিনছি না আমি। হ্যাঁ, মানুষ চিনতে অইলে রূপ বদলানি লাগে, রূপ বদলানি লাগে। ও যদি আমি যদি বিয়াত বইতাম, জি। তে ইগুর ফুড়ি যদি আমি আমার ঘরো নিতাম, ইগুর ফুড়ি আমার পরিবার নষ্ট করিলিও নে। জি, জি, ইগুর ফুড়িয়ে মাতর লাগি অহংকার করিলিও নে, মাতর লাগি শান দেখাইলিও নে, মতলব আমার বরবাদ করিলিও নে। জি। বুঝতে পারছি নি? যে বাপর মাঝে অত অহংকার, ই ফুড়ির মাঝে ডাবল অইবো, বুঝবা নি? গতিকে টেস্ট করা ভালা অইছে। তুমি তোর কথায় বই দিতাম, তাই মরি গেছিলাম। যাই, অন্য বায় দেখমু, আয়। আমি জানি না রে বা, আমারে খারাপ পাইও না। আমি তোরে খারাপ পাইতাম কি? তুমি বাসা দিছিলে। অন্য বায় দেখমু, আয়। আয়, আয়, অন্য বায় দেখমু। এর লাগি কোনো ফুয়া বাগনি, বাতুজা বিয়া দিতে ওরা টেস্ট করিও। জি, জি। আউরি হুনলে এগু ডন আছে নিলা গিয়া, মাল সামান দিব, নিলা গিয়া, আর বাদে ফুড়িকে পুরা পরিবার ধ্বংস করিলে। চাচা, তোমার বুদ্ধি মানতে লাগবো, তোমার টেমাত কুচ্ছু আছে। থাকবো না নি? আইজ যে আমি যে সম্পদ বানাইছি, বার বইয়া, বস্তা বইয়া, মাটি কাম করিয়া সম্পদ বানাইছি। আমার ফুয়ারে আমি তিলে তিলে গড়িয়ার, তিলে তিলে গড়িয়ার। আমি তো কারো হক খাইছি না, হক খাইছি না। ও কোনো ফুড়ি বাদ বিয়াইতে ওলা করিও, ওলা করিও। জি, জি। আও। অন্য বায় দেখো, বালা কইনা দেখো। জি, জি। আও, যাই, গিয়া চলো। হ্যালো। ও, কিতা করলা? পানি শেষ নি? ও, কিতা করলা? ও, আচ্ছা, আচ্ছা, ঠিক আছে। আর কিতা খবর? হাছা নি? হাছা করে নি তা? এই, তুই লাইন মারতে এলা নি? ও দেখি, চাচারে কইবো। হর, হর। ও চাচা। হর, হর দি। লাইন মার। দাঁড়াও, আমি ফোন মারি। আমি যাইরাম। এখন কিন্তু চাচারে সব কইবো। হর, হর। হ্যালো। ও হউ যে। দূর, দূর, যা, যা, গিয়া কইস। এক ধাক্কা মারমু, সব বেড়াল খাইত করি দিমু। আচ্ছা, ইগে যদি হাছাউ গিয়া কই দে, না, হে তো বাদি গেছে, তাইন তো বাদি আইবা। না, কিচ্ছু অইতো নায় আর। চাচা, হ্যাঁ। তুমি যাও কিবা, বাক্কা কথা না কইয়া দিছি, আর ইতা গুছা পিছা করিও না। না, আও, চা খাই দে, চা খাই দিবা, আও, আও। লাল চা খাবাইবা না দুধর চা? কিতা দি খাইতে, কছাই? খাবাই দিমু তোরে। আয়, পাউডার দে, পাউডার। যে ড্রেস লাগাইছো রে বা তুমি। না, আয়। ওই, তুই কিতা রে ভাই, এই, এই। ও ভাই। তোরা কই না, ওই যে কাম কর, ওই যে কাম কর, দেখাত গেছলে নি? না, আমি কাম দেখাত গেছি না তো। কি? ও চাচা, হ্যাঁ। ও চাচা, হে না নি? হর, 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 হর। হর দেখি। ও বাবা, কিতা অইছে, কিতা অইছে? হ্যাঁ। শ্যামা, হ্যাঁ। আমারে বিয়া দিলা। যদি বিয়া দেস না, ও তোরে বড় বিচি তো ফাটাই না নি, ওগুলা ফাটাইমু তোরে। বিয়া দে আমারে। তুই টাকা আমি বিয়া করতাম। টাকা মালিক। ওকে, কত, যা, যা, যা। আয় বাজি। যা। চাচা, এগুলো আবার ঠিক করতে আছে না, ওলা আড়ুয়া রইছে না। ও ভাই, বিয়া করিস। ও, তুমি যাও, দেখে যাও, কামলা কাম করতা নি। আচ্ছা, ঠিক আছে, ভাই। দেখি, কামলারে কুদাইও না, কামলারে কুদাইও না, বুঝছো নি? আচ্ছা, আচ্ছা, অইবো। যাও, আমি যাও। যাও, যাও, চা খাই দিবে, আও, আও। আইস, কাপড় লাগাই লাগ, বুঝছো নি? আমি বেকার অবস্থা খারাপ অই উঠেছি। মাত অইছে গিয়া, চলো, আও। তোমার বাড়ির চা ইটা ঠিক আছে, চাচি খুব সুন্দর করে বানায়। লাগাই দিবে, আমরা এইটা ঘরে আমার। ও মা, ও মা, আমি বিয়া করতাম, আর বেটি দে। এক বেটি দিল। এই, ও যা, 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 যা। যা, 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 যা। একটা কইতাম না নি? হ্যাঁ? কইতাম একটা, একটা। বাদে, বাদে, যা, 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 যা। আও। বড় না, এটা, এইটা আনছি, বুঝছো নি? ও, দেখে, চলো, আও, ভালো, যাও। হাসলাম তোরা লাগি আমার চাচারে কইয়া। কিন্তু দেখছো নি, হে কত শিয়ান। হে খালি আমি কইতে হচ্ছে, আমার বুঝি, আমার বেড়াল কাইট করে দিচ্ছে। হে মনে করছে আমি কইতাম না। আমি কইয়াও লোক, চাচা আউক্কা দম লাগো। আইজো বইছি, ও বড়ই খাই। আউক্কা চাচা, কইমু সব। কাইন লাইন মারতা, বেলেঙ্গি মারতা, উড়িনতে লাগি না নি, আর আমি বিয়া করতাম না। হেলা রে লেখা দম লাগাই দাও, কথা কইমু সব। বইলাম। এই, ইনি ভাই, বুঝে কিতা করস? না। কর কাম কর। না, তোরা, হট। তোরা কাম কর না। তোরা দম লইছে ভাই। ও বা চাচা, হ্যাঁ? তোমার ফুয়া ওই তো কামলার লগে কি জাত ব্যবহার করে। আমি তো দেখি, এটা তো বাদ কাম আও, করে। দিয়া, আও, যাও, আও চাই। হ্যাঁ? দেখি কিতা করছো, দেখি, বহ, তুই না, অনুভব। কাম কর, কাম কর, জুরবুরু। সারাদিন খালি বস থাকে। কাম কর মানে লাভ নাই। তোরা 2 মিনিট বিকালে তো পয়সা নিতে পারস। বুঝছি? তোরে আব্বায় মাথা তুলি দিছইন। তোরে ইলা অইতো নায়। কাম করো, জুরবুরু কাম করো। খাও, সুন্দর দাও, খাও চাই। কিতা রে, এই? আয়া ভাই, যে শুরু করে নেবো। কাম নাই এখানে, আনামাতি বই রইছি অনো। কামলা দেবার কিতা লাগে, এই? এই? কাম করবার মানে বাগ নাই। এই, কামলা দেবার নি রে? মারিও না, মারিও না। হ্যাঁ? কামলা দেবার মারা দাও। অনু বা, বুঝছাইন, উবা। এই, কামলা মারা দাওয়াই দিকে দেখ, গরিব টাকা তোর বাড়ি কামাই অইছে, এই। তুই তো দাওয়াই দিকে লাগি। আয়া ভাই, যে বনো। কাম তো করলে, সারাদিন কাম করিলে লাস্টে তো পয়সা তো ফোন নেই। কিন্তু আনা কামে অনো বই রইছে, আনামাতি অনো বই রইছে। ওরে ও ভাই, কামলাইন তোরে হাউকাইন না, গালিয়াইন না, বুঝছো নি? কামলাইন গরিব আয়, তোমার বাড়ি কামো আইছে, বুঝছো? হুনছাইন, তোরে পারমিশন কে দিল কামলা দাবাইতে আইয়া? হে গরিব তুই আমার কামো আইছে, তারা মায়া করতায়, তার যদি তোমার সম্পদ থাকতো, তে আইন ওরা যাইল না, কামো আইল না নে। তুমি তো তারে মাথা তুলি রাখি দিছো। কিলে মাথা তুলি রাখছি? হ্যাঁ? আজকে হে গরিব তোমার বাড়ি কাম করের, ইলে নইতো আল্লাহ তোমারে তার কামো দিলাইতে পারেন। হ্যাঁ? গতি কামলা দিয়ে কত মাসে মাথা লাগে? হেই, তোরে এই বাবার খাই দিল রে, এই। আমি একদিন কইছি, আমার ভাই যত কামলাইতে কাম করবা, মায়া করি রাখতো, বুঝছো নি জাহাঙ্গীর, বাতিজা? হুনো, আমি একদিন কইছি, তুই যত কামলাইতে কাম করবা, এরা মায়া করি রাখিও, সময় মতো খাইবার দিও। হ্যাঁ, হে কামলাইতে দেওয়ার, আগুন দিয়ে করবি নি? না। হুনছাইন, আজ যদি তুই যদি তার জাগাত থাকতে, আর হে তো দাওয়াই দিয়ে তো মনে কিতা কইলো নে, নিজে নিজে ভাবিয়া দেখছাইন। বা, আমার ভুল অই গেছে, আমি বুঝছি, আমি আর, আমার এখানে করা ভুল অই গেছে, আর ইতা করতাম না, বা। কোনোদিন, কোনোদিন, কোনোদিন কামলাইন্তরে লাগি বাদ ব্যবহার করবায় না। মায়ার নজরে চাইবায়, সুনজরে চাইবায়। এরা গরিব মানুষ, পারলে এরা 10 টেকা বাড়াই দিবায়। বুঝছো নি? ভুল অই গেছে। আরে তুই না আমার হইয়া, তুই কিলা ইয়া কামলারে গালি রে? হ্যাঁ? কামলারে কোনো কামলা মনে করিও না। নিজর পরিবার মানে মনে করিও। নিজর ভাইর মতো মনে করিও। বুঝছো নি? যাও, ভুল অই গেছে। মাফ চাও, যাও। ভাই, আমার বড় এখন ভুল অই গেছে। ভাই, আমি ভুল বুঝতাম পারছি। আর এখান ছাড়ি দাও মন থাকি রে ভাই। অইছে, অইছে। ভাই, আর তুমি কিন্তু বুঝছো না, বুঝলে তো মাতলায় না। বাতি যা, গুসা করিও না, বুঝছো নি? গুসা করিও না, ভাই, বুঝছে না, বুঝছো নি? আর যদি আইতাম না, এখান ধরা পড়লো না অনে। না, ঠিক আছে। আসলে না, বুঝতে পারছি না। বুঝছে না। কাম যা, জলদি বাইরে আইস। আর ঠিক আছে, তে আপনি রাখবা। আস্তে আস্তে করো কাম। আচ্ছা, ঠিক আছে। আও কি যাও, হ্যাঁ?